މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ތުޅާދޫގަ ގާއިމްކުރެވޭ ކަލްޗަރަލް ސެންޓަރ ބިނާކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި ނުހަނު އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް އަލްފާޟިލް ޢަބްދުﷲ ޝިޔާޒް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން. ސްޓޭޓް މިނިސްޓަރ ޢަބްދުﷲ ޝިޔާޒް އަދި އެމްޑީ އަޙްމަދު ސައުދީ.